제 남편은 아주 좋은 사람입니다. 하지만 유일하게 싫은 점이 있습니다. 바퀴벌레, 뱀, 지렁이 같은 이상한 것을 먹는 취미가 있습니다. 제가 그런 취미 좀 그만둬 라고 말해도 평소 모두가 먹지 않는 음식을 먹으면 비록 그것이 맛이 없어도 마음이 채워져. 나는 먹을 수 있을 것 같은 건 뭐든지 먹어보고 싶어진다? 라고 말했습니다. 지금도 남편은 프라이팬으로 꽁치를 볶고 있습니다. 하지만 저는 행복합니다. 지난번 제가 임신했는데 아이를 싫어하는 남편에게는 좀처럼 말을 꺼내지 못했습니다. 하지만 제가 아이가 생겼어 라고 말하자 남편은 굉장히 기뻐해 주었습니다. 그렇게 어린애를 싫어하던 남편이지만 역시 자기 아이는 다르다고 생각하나 봅니다. 남편은 며칠 전부터 아이가 태어나면 한턱 내야지 라고 말하면서 기뻐하고 있었습니다. 아이가 태어나면 남편이 아이에게 이상한 것을 먹게 하지 않도록 조심해야겠습니다. 해석. 남편의 취미는 남들이 먹지 않는 걸 먹는 겁니다. 그러니까 아이가 태어난다면 아이를 먹을 수도 있겠죠?